재채기는 왜 발생할까요? 재채기는 우리 몸이 외부의 자극물, 즉 먼지나 꽃가루 또는 박테리아로부터 코를 청소하려고 하는 자연 방어작용입니다. 쉽게 말해 코 속이 자극받으면 뇌는 재빠르게 반응해 재채기를 통해 이물질을 배출하려 합니다. 그렇다면 왜 재채기할 때 눈이 감길까요? 재채기는 뇌로부터 보내진 신경신호에 의해 일어납니다. 이 신경신호는 재채기를 유발하는 동시에 눈을 감도록 하여 눈을 보호합니다. 이는 매우 빠른 반사작용이기 때문에 재채기할 때 눈을 뜨기란 거의 불가능합니다. 그런데 재채기할 때 눈, 코, 입에 전해지는 압력은 어느 정도일까요? 재채기할 때 생성되는 압력은 대략 100마일, 즉 시속 160km 이상 속도로 분출되며 압력은 귀에도 영향을 미쳐 잠시 귀가 멍멍해지기도 합니다. 또 재채기를 할 때 코와 입으로 최대 2만 개 이상의 미세한 비말이 뿜어져 나옵니다. 그래서 재채기를 할 때 손이나 휴지로 가리는 것이 중요합니다. 재채기와 관련된 흥미로운 사실 도움이 되셨나요?